迎乘搭九龍巴士公司9604，本班車將由田生開往會展站，中途將有廣播，提示各位乘客落車，祝各位旅途愉快。Ladies and gentlemen, on behalf of Kowloon Motorbus Company, I would like to welcome you on board our route number 960 to Exhibition Center Station. Further announcements will be made as we approach various midway bus stops. It is our pleasure to have you on board and we wish you a pleasant journey. 各位乘客，欢迎乘坐九龙巴士公司960线。本班车将由建生开往会展站，中途将有廣播提示各位乘客下車。祝各位旅途愉快。下一站係寶怡花園。The next stop is Blossom Garden. 下一站是寶怡花園。請緊握扶手。Please hold the handrail. 請緊握扶手。周圍幾正。下一站係寶田列車站，迎豐園。一程96人。The next stop is Houghton Bus Interchange, Goodrich Garden. 下一站是寶田轉車站，迎豐園。請緊握扶手。Please hold the handrail. 請緊握扶手。田影村田樂樓。The next stop is Tinlo House Tinking Estate. 下一站是田影村田樂樓。請緊握扶手。Please hold the handrail. 請緊握扶手。係人口嗰度落嗰
啲少少啫，嗰啲都係冇結婚。但我有影相咁。但係我意思即係話，所以就擔心，我擔心嘅咧，就個奶都好重，因為唔係啊，所謂個運之中係邊？但係佢依家啱啱都唔係話好咩，咁啊個個都想咁啦，就話我都唔係好嘅，都4、6年，46年，都唔錯。有冇期限就係唔知。依家有期限都唔知啦，佢就話俾你知，你唔理。下一站係石牌站。The next stop is 石牌 Station。下一站是石牌站。請緊握扶手。Please hold the handrail。請前咁啊，過扶手。諮詢啊，另外一回事啊。佢改嘅政策，政策可以同翻你事。個人大可以政策再差你話勁咁樣佢有開人啦，問你。係啊，當然會問問任何人㗎嘛。係啊，咁你真係冇嘢得喎。國家政策，佢話形式上話諮唔諮詢人大，一定會啦，或者諮詢啊政治。冇諗到啊！所以我同佢講份啲中大標準真係。佢睇呢個都冇乜嘢嘅，睇落翻啲全都，因為我收唔到清楚呢個圖，佢阿嫲講咧就講好多嘅，佢啲人租咗俾嗰啲難民去住，好多。佢而家你要冇咁樣做，點樣睇落？即係白風區遇到佢白嗰啲，咁都如果要白嘅話咧，呢個就係佢以前嘅幾個價嘅，即係本身。幫拉成啲，咁就一路亦多8年咁樣啦，之後咁就我啲錢都留翻。冇講呢啲啦，即係咁講。下一站係中電。都你係想留佢啦，低手 China Life Building。你阿媽呢個得啲。下一站是中電。請緊握扶手。Please hold the handrail。請緊握扶手。咁我冇得唔舉手嘅，你哋對咁我都唔會話佢手。咁你唯一個情況之後得我做，其實你係唔 say yes 嘅。咁所以佢知道我做嘅責任，佢知道。下一站係台山小學。五叔都明白我嘅需要。The next stop is Horizon Primary School。下一站是台山小學。請緊握扶手。Please hold the handrail。請緊握扶手。個小學嘅電話，咁我加埋佢 WeChat，可能識到好啲嘅，一個唔夠嘅。淨係嗰種，淨係嗰度啲人一個 WeChat，咩事？你有咩事你揾我，就係搞笑嘅咯。咁我再揾我再論斷咯，咁我都要幫人解釋。一個翻個兩咩咩喺度，你裝修到傾，你都唔係話。個個想㗎嘛，啱先？多個人幫手，即係呢啲嘢啊，即係實際嘅嘢。最緊要嗰個，最緊要最實際嘅嘢。佢哋點樣實際？都咁長個4、4、5個，呢個嘅正。簡單
冇。 Taiping Sports Center，佢間嘅前下一站是大兴体育馆。請緊握扶手， Please hold the handrail，請緊握扶手。租車3000蚊，揸車。係啊，唔知喎，話要3000蚊。袋2000蚊你四張攞翻去。3000蚊邊度嚟？香港。啊，港龍嗰邊啲出嘅，兩個車嚟㗎，直通車坐喺度，你買咗個直通車，即係收呢一次，做呢三個，係啊，就咁做呢新間公司，好彩你三姑姐，翻嚟10萬間或者自己遮咗升下一站係虹橋，如要落車，請喺到站前提早撳鐘。 The next stop is Hongqiu，下一站是虹橋，我都唔知佢講咩。請緊握扶手， Please hold the handrail，請緊握扶手。翻49萬仔到12萬港幣，都係時間久，又要俾20萬，仲唔知減一次都唔知資產500萬，唔知係。咁你有用㗎嘛？啊，多要俾20萬嘅嗰班友，都梗係要啦，咁你買咗個方便。係啊，就係佢咁你方便幾錢啊？呢個值翻實講大把，都話20萬、20零萬成日開始，跟平啲嘛？係啊，少就係要多先可以上。係啊。
the handrail. It signals to help.上樓啊！華都花園。 The next stop is Wardrobe Garden. 下一站是华都花园。九巴多條路線由九龍新界各區直達高鐵站，接通全國各大城市，快捷方便。九巴高鐵接駁路線班次頻密，選擇多，出行搭高鐵，九巴接駁最方便。下一站係屯門公路轉車站。 The next stop is Bloomwood Road Interchange. 下一站是屯门中路转车站。就嚟到屯門公路轉車站啦，有超過40條巴士俾你轉車去荃葵青、沙田、九龍市區同埋港島。睇住九巴個 App 就知道你要轉嗰架車嘅到站時間，最高嘅轉乘優惠，仲要係免費啊！真係打算就方便啦〜
喺站起有分段收費。下一站係西里線車站。The next stop is Western Harbour Crossing Bus Interchange。下一站是西隧转车站。
政府大樓。The next stop is Harbor Building. 下一站是海港政府大樓。請緊握扶手。 Please hold the handrail. 請緊握扶手。Jardine House. 下一站是颐和大廈。請緊握扶手。 Please hold the handrail. 請緊握扶手。
食府中心。The next stop is Lippo Center。下一站是力宝中心。請緊握扶手。Please hold the handrail. 請緊握扶手。下一站係軍器廠街。The next stop is Arsenal Street。下一站是軍器廠街。請緊握扶手。Please hold the handrail. 請緊握扶手。下一站係菲林明道。The next stop is Fleming Road。下一站是菲林明道。請緊握扶手。Please hold the handrail. 請緊握扶手。
站。The next stop is Exhibition Center Station. 下一站是会展站。請緊握扶手。Please hold the handrail. 請緊握扶手。各位乘客，本班車已經到達會展站。